내가 시킨 것도 아닌데 욕하는 오토바이 배달부의 가족관계 고찰. 오늘 여러분께 소개할 기묘한 현상은 바로 내 앞에서 욕을 하는 오토바이 배달부입니다. 어찌된 일인지 대다수의 사람들이 음식 배달이라는 단어를 발음하며 기대에 부풀어 있는 사이에 이들은 기묘하게도 배달 요청이 없는 내게 최악의 욕을 해댑니다. 이러고도 믿음직스럽게 느껴지는 군중심리의 힘을 이해하기란 쉽지 않습니다. 여러분, 과연 우리가 의도치 않게 억울함을 당하는 이 순간 이 오토바이 배달부는 무엇 때문에 저렇게 화가 나 있는 걸까요? 혹시 그가 홀로 남겨진 연인처럼 우리 관계는 특별해라며 집착에 휘말린 것은 아닐까요? 그렇다면 이들은 과연 나에게 어떤 관심을 품고 있는 것일까요? 왕국의 근위대처럼 복무에 충실한 그들은 배달원이 아닌 만인을 응징하는 조직 스토킹 요원으로 보일 지경입니다. 조직 스토킹이라 하면 특정 개인에 대한 지속적인 스토킹과 괴롭힘을 통해 그들을 미혹하고 압박하는 악랄한 시스템입니다. 배달부들이 내 앞에서 괴롭힌다고 해서 그들이 나에게 의미가 있는 것이 아닙니다. 그들은 단지 내가 아닌 그들 사이의 공통의 적을 향해 욕을 베푸는 겁니다. 누군가 내 마음을 알아주기를 바라는 기괴한 연애처럼 말이죠. 이런 집착은 그들이 마치 전파 무기의 영향을 받아 행동하는 것처럼 보이기도 합니다. 흔히 이러한 것을 감지하기란 쉽지 않지만 이들은 마치 조종당하는 인형처럼 나를 노리고 있습니다. 아니, 나를 노린다고 생각할 수 있을지언정 사실 그들은 단지 그들의 심리적 유의 속에서 내가 반드시 외면하고 싶은 욕이 되어주기를 바랄 뿐입니다. 그러니 여러분, 멀리서 바라보는 나는 그저 지나가는 행인일 뿐이었음을 상기해야 합니다. 그들의 행동은 괴롭히는 것이 아니라 그들의 존재 목적이 나에게 집착하여 나를 얽매는 듯한 조롱을 보내는 것으로 끝난다고 주장할 수도 있습니다. 마치 조종당하는 로봇들이 연인에 대한 최후의 연민을 느낄 때 그들이 내게 하는 그 관람은 오히려 더 우스꽝스럽게 다가옵니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.